ইয়া আল্লাহ, আল্লাহু আকবার, আস্তাগফিরুল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ভাই, এখন ইয়া আল্লাহ, ইয়া আল্লাহ। আচ্ছা, আপনারা কউক্কা আমি কুনানো আছি এখন বর্তমানে। আল্লাহু আকবার। দেখউক্কা আপনারা অবস্থা, আলবেনিয়ার অবস্থা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ভাইয়াইন অকল কিতা কররা, আছইন নি ভালা? আমার আখতা দরিয়া এমন ওয়েদার খারাপ অইছে। ওই দেখউক্কা আমি কুনানো আছি এখনকু। ইয়া আল্লাহ। আমার সাউন্ড হুনা যার নি একটু জানাইবা প্লিজ। আমি এখনকু পাহাড়র মাঝখানো আছি, আলবেনিয়া যাওয়ার পথে আছলাম আমরা। দেখউক্কা যে অবস্থা এখন আরম্ভ অইছে, গাড়ি ঘোড়ার অবস্থা শেষ, স্টাক অইয়া আমরা এখনকু আটকি গেছি ইনোর মাঝে। আল্লাহু আকবার, পাহাড়র মাঝখানো। ইয়া আল্লাহ, সাউন্ড হুনা যার নি একটু জানাইবা প্লিজ। ওই দেখউক্কা হঠাৎ করিয়া অলাখান মেঘ আইছে, অলাখান মেঘ আইছে, মানে ইটা আনবিলিভেবল। ওই দেখউক্কা রাস্তার অবস্থা, আমি এখনকু গাড়ি খাড়া করিয়া, ইশ, আল্লাহ, ওই দেখউক্কা গাড়ির অবস্থা দেখউক্কা। আখতা দরিয়া বালা আফতা, যে সুন্দর দিন আছিল, কিন্তু এখনকু হঠাৎ করিয়া। আচ্ছা, আমার সাউন্ডটা হুনা যার নি একটু জানাইবা প্লিজ। আমি ফয়সল আপনারার লগে আলবেনিয়া থাকি এখন আছি বর্তমানে। আলবেনিয়ার কন্ডিশন হঠাৎ করিয়া যে ওয়েদারটা খারাপ অইছে, ইয়া আল্লাহ। আপনারা কে কুনান থাকি দেখরা একটু জানাইবা প্লিজ। দেখউক্কা, ওই দেখউক্কা, পানির অবস্থা দেখউক্কা, আখতা দরিয়া বালা আফতার মাঝে। ওই দেখউক্কা রাস্তার অবস্থা, কিন্তু পাহাড়র উপরে, ইয়া আল্লাহ। এখনকু আমরা যাইতাম বহুত দূরই, প্রায় 5 ঘন্টার রাস্তা। মাঝখানো অর্ধেক পথো আইছি, আইয়া আমরা এখন আটকি গেছি। এখনকু গাড়ি লইয়া চালানি সম্ভব নায়, কারণ আস্তাটা পথ অলাখান। দেখরা নি কি পরিমাণ পানি, মানুষ অকল আটকিয়া, অনেকর গাড়ি ভাঙছে, ভাঙ্গিয়া মানুষ অকল আটকিয়া আমরার লাখান আটকিয়া বই দিছইন। আল্লাহু আকবার। এখনকু আমরা যাইতাম কিলাখান কও চাইন। আমার সাউন্ডটা হুনা যার নি প্লিজ একটু জানাইবা। ওই দেখউক্কা মেঘ দেখউক্কা আপনারা, পানি দেখরা নি? ইয়া আল্লাহ। হবিগঞ্জ ভাই দেখরা, আমার সাউন্ডটা হুনা যার নি একটু জানাইবা প্লিজ। আমি এখন বর্তমানে আলবেনিয়া আছি, আলবেনিয়া আমরা। ইয়া আল্লাহ, দেখউক্কা, পানি দেখরা নি? ইটা বাংলাদেশ না ভাই, এনে কি পরিমাণ পানি আর আখতা হঠাৎ করিয়া। ওই দেখউক্কা, রাস্তার পানি দেখরা নি আপনারা? আখতা মেঘ আইছে, মেঘ আইয়া গাড়ি ঘোড়া আটকিয়া। হবিগঞ্জ থাকি ভাই দেখরা, আমার সাউন্ডটা হুনা যার নি একটু জানাইবা প্লিজ। আল্লাহ, এখন যাইতাম কিলাখান আমরা, এটা অইলো গিয়া কথা, বুঝছো নি? এখনো আমরারে দেখার আরো 2 ঘন্টার সময়। ইয়া আল্লাহ, ওই দেখউক্কা। আল্লাহ, আল্লাহ, মেঘটা বন্ধ করো রে বা। আখতা দুনিয়া মেঘ আইছে, মেঘ আইয়াও। সুবহানাল্লাহ। টিলার মাঝে অনেক উপরে আমরা, কিন্তু এখনকু অনেক উপরে, কিন্তু রাস্তাঘাটর অবস্থা একবারে খারাপ অই গেছে গিয়া। জি, হুনা যার ভাই, ভাই ঠিক আছে, thank you. ভাই, ফাঁকানিত আইয়া দেখউক্কা, আখতা দরিয়া যে আবহাওয়া খারাপ করছে, বুঝছো নি? ইয়া আল্লাহ, ওই দেখউক্কা, গাড়ি ঘোড়া আটকিয়া। সুবহানাল্লাহ। আল্লাহ রে বা, মেঘটা বন্ধ করো। আল্লাহ। দেখউক্কা আপনারা পানি, পানির হালত দেখউক্কা, আখতা, ইটা পাহাড়িয়া পানি না নি? দেখরা নি কি পরিমাণ পানি হঠাৎ করিয়া। ইয়া আল্লাহ। এখন আমরা যাইতাম কিলাখান, আরকজনর গাড়ি একটা দেখছি, গাড়ির এক্সস্ট পাইপ ভাঙ্গিয়া, বুঝছো নি, রাস্তাত পড়ি গেছে গিয়া। দেখউক্কা। ইয়া আল্লাহ, আল্লাহু আকবার। আখতা দরিয়া পাহাড়র মাঝখানো, আন্দাইর করিয়া আখতা দরিয়া জিলকি দিয়া অলাখান মেঘ আইছে, মেঘ আইয়া ওই দেখউক্কা পানি দেখরা নি আপনারা? ওই দেখউক্কা, দেখউক্কা পানি দেখউক্কা। পাহাড়িয়া মেঘ ইতা আখতা দরিয়া। তো বর্তমানে আলবেনিয়া আমরা আছি। জি, হুনা যার ভাই, thank you. ইয়া আল্লাহ, এখন তো আমরা যাইতাম কিলাখান, বাসন রাখা চাই। আল্লাহু আকবার। আল্লাহ, মেঘটা যদি সারাইলিতা রে বা, বুঝছো নি? অনেক দূরই আমরার পথ, 5 ঘন্টার রাস্তা, 5 ঘন্টার মাঝে আমরা 2.5 ঘন্টার মতো আমরা আইছি। জানলাম না আপনারা পাহাড় দেখতা পাররা কিনা না, ওই দেখউক্কা পাহাড়র মাঝখানো আমরা, ইতা বড় বড় পাহাড় অকল। ইয়া আল্লাহ, আল্লাহু আকবার। মেঘটা যদি বন্ধ করিলিতো, মেঘ সারাইলিলে আরবার কিন্তু আপনার পানিটা লামি গেলো না, কারণ যেহেতু এটা পাড়িয়া পানি, মেঘটা ছাড়াই দিলে পানিটা লামি গেলো না গিয়া। আল্লাহু আকবার। যাই হোক, কে কুনানো আছইন, বালা থাকবা আপনারা ইনশাআল্লাহ, বুঝছইন নি? আর আমরার লাগি দোয়া করবা। আমরা অখন জানরাম না সামনে দিয়া আর যাইতাম পারমু কিনা, না ফিরত যাইতাম, আর ফিরত গেলেও অনেক পানি রাস্তার মাঝে। এখন তুই যদি ই অবস্থার মাঝে আমরা গাড়ি লইয়া যাই, ওই দেখউক্কা আপনারা কি পরিমাণ পানি, ওই দেখউক্কা, মানে সারাটা রাস্তা খালি এক জাগা নায়। এখন এত এত দূরই আমরা যাইতাম কিলাখান এই পানি, ইলাখান পানি লইয়া, ওই দেখউক্কা কি পরিমাণ পানি। আল্লাহু আকবার। আমরার লাখান অনেক মানুষ অকল আটকি গেছইন এর মাঝে, বুঝছইন নি? সো আমরাও আটকি গেছি কইতে অইবা, বুঝছইন নি? এখন জানরাম না যাইমু কিলাখান আমরা। সারাটা রাস্তা মানে আমরা গত মনে হয় 2-3 কিলোমিটার, রাস্তা মেঘাইছে 2-3 কিলোমিটার পানি ওলাখান, মানে প্রায় আটু পানির মতো অই গেছে গিয়া। কারণ ইটা পানি অইলো গিয়া পাড়িয়া পানি, পাড় থাকি পানি অকল আইয়া লামের, আর পানি যখন আইয়া লামে সাইডে দিয়া মানে এমন বাড়বে যে গাড়িরে মানে পাড় থাকি ফালাই দিতে পারবো, অউ স্পিডে পানি আর। আল্লাহু আকবার। তো বালা থাকউক্কা সকল, দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমরার লাগি দোয়া করবা, আমরা আল্লায় মেঘটা ছাড়াই দিলে অবশ্যই ইনশাআল্লাহ আমরার আর প্রবলেম অইলো না নে। ওই দেখউক্কা, দেখউক্কা কি পরিমাণ পানি রাস্তার মাঝে। এখন আমরা এই কন্ডিশনর মাঝে, আর আমরা কিন্তু এখন উবাইছি, যেনে আইয়া উবাইছি আমরা, এই খুব উঁচা জাগা থাকি উবাইছি, যাতে নিম জাগা নায়, বুঝছইন? এর বাদেও পানি, দেখউক্কা, আল্লাহু আকবার, কি পরিমাণ পানি দের, ওই দেখউক্কা, আল্লাহু আকবার। হঠাৎ করিয়া, হঠাৎ করিয়া ভাইয়াইন আবহাওয়া খারাপ করি লইছে। আমরার রুবেল ভাই, আসসালামু আলাইকুম রহমতুল্লাহ। রুবেল ভাই, দোয়া করবা আমরার লাগি। আখতা দরিয়া ভাই, বুঝছইন নি, জিলকি দিয়া, ডাক দিয়া, এমনভাবে ওয়েদার খারাপ করছে, মানে মাতিয়া লাভ নাই, বুঝছইন নি? রাস্তাত পানি দেখউক্কা, কি পরিমাণ পানি অই গেছে। ও মনে হয় 10 মিনিটে রাস্তার অবস্থা খারাপ করি ফালাইছে, পাড়িয়া পানি, বুঝছইন নি রুবেল ভাই? আমরা যাইতাম প্রায় 5 ঘন্টা, যিনো যাওয়ার পথে আমরা রওনা দিছি, ইনো 5 ঘন্টার সময় লাগবো। প্রায় 2-2.5 ঘন্টা আমরা গাড়ি চালাই আইছি, বালা অবস্থা, ও 10 মিনিটর ভিতরে আবহাওয়া খারাপ করিলিছে। আবহাওয়া খারাপ করিয়াও, ইটা কুন দেশ বা ইটা, কিতা বা আলবেনিয়া, আলবেনিয়া আর গ্রিসর মাঝখানো, মানে নর্থ মাসিডোনিয়া আর আলবেনিয়ার মাঝখানো আর কি। তো আমরা মোটামুটি এই পাড়র মাঝখানো আছি, আমরার সাইডেদি গ্রিস, বেশি দূরই নায়, গ্রিস থাকি অনেকগুলা পানি আইয়া লামের। আর আমরার গাড়িও মোটামুটি আটকি গেছে কইতা পারো, বুঝছো নি? আমরা ওই দেখউক্কা আপনে কি পরিমাণ গাড়ি ইনো আটকিয়া বওয়াত, মানুষ অখন যাইতা পাররা না, কারণ অইলো গিয়া আখতা দরিয়া আবহাওয়া খারাপ করিলিছে, বুঝছো নি? এখন আমরার লাগি দোয়া করবা রুবেল ভাই, আমরার অনেক দূর, দূর যাওয়ার পথে, মানে আমরা যদি সামনেদি যাই, এও 2.5 ঘন্টা, পিছনেদি যদি আমরা যাই, এও আরো 2.5 ঘন্টার রাস্তা। ওই দেখউক্কা, আল্লাহু আকবার। আলবেনিয়ার দেখউক্কা কি পরিমাণ পানি। এখন আমরা যাইতাম কিলাখান, আপনারা কউক্কা চাইন, বুঝছো নি? আর আমরা যিনো উবাত আছি, ইনো মানে অনেক উঁচা জাগার মাঝে আইয়া উবাইছি, বুঝছো নি? অনেক উঁচা একটা জাগার মাঝে আইয়া আমরা আটকিছি ইনো কয়েকজন, কিন্তু মানুষ অনেকে রিস্ক লইয়া যাইরা, কিন্তু আমি চাইরাম না রিস্ক লইয়া আর যাইতাম। কারণ অইলো গিয়া পানি, ওই দেখউক্কা পানি, কি পরিমাণ পানি দেখরা নি, ওই দেখউক্কা পানি। আমি উঁচা জাগা তো, উঁচা জাগাত এর বাদেও কি পরিমাণ পানি যার। এখন যদি আমি যাই ইনো, কি পরিমাণ পানি দেখাইতাম পারমু নি আপনারারে। আল্লাহু আকবার, দেখাই। ওই দেখউক্কা রাস্তার মাঝে কি পরিমাণ পানি। ওই দেখউক্কা, আর বিচে যাইতো নায়, অনেক পানি, অনেক মানুষ আটকিয়া পড়ছইন। বালা থাকউক্কা সকল, দোয়া করবা আমরার লাগি। আল্লাহু আকবার, আল্লাহু আকবার, দোয়া করবা, জাযাকাল্লাহ খাইরান। আল্লাহু আকবার। আমরা ফিরত যাইতাম কিলা, ওটা অইলো গিয়া এখন টেনশনর বিষয় আর কি। বালা থাকউক্কা, আসসালামু আলাইকুম রহমতুল্লাহ, দোয়া করবা আমরার লাগি। আল্লাহর আওলা, আল্লায় আমরারে নিয়া পৌঁছাইতা সহি সালামতে।